दो मतदाताओं का एक ही एपिक नंबर है। इनमें से एक डाबग्राम का और दूसरा मध्य प्रदेश का रहने वाला है। किसका एपिक नंबर गलत है और किसका सही, इसे लेकर सवाल उठ रहा है। डाबग्राम 2 नंबर अंचल के अध्यक्ष शंकर राय ने बताया कि मुख्यमंत्री ममता बनर्जी के निर्देश पर घर घर जाकर मतदाता तालिका से मतदाताओं का नाम मिलाया जा रहा है। इसके तहत शुक्रवार को एक ही एपिक नंबर पर 2 लोगों का मतदाता कार्ड देखा गया। इनमें से एक डाबग्राम के 19 नंबर बूथ स्थित खुदीराम पल्ली के बिल्लाल मियां मतदाता हैं, जबकि वहीं एपिक नंबर मध्य प्रदेश के भोपाल की रहने वाली शीला देवी की है। यह रिपोर्ट जिला अध्यक्ष के पास सौंपने की जानकारी उन्होंने दी। এটা দেখুন, যারা এই ভোটার তালিকা নিয়ে কাজ করে, বিশেষ করে আমাদের বুথে বা অঞ্চলে যে বিএলও যারা থাকে, বিএলও সম্ভবত বিএলওদের এটা নিয়ে গাফিলতি থাকতে পারে। কারণ শুধু এখানেও না, কয়েকটা আমাদের ডাকঘর অনেক কটা জায়গায় আছে যে ভোটার লিস্টের নাম আছে, কিন্তু তারা ভোটের সময় ভোট দিতে আসে না। শুধু ভোটার লিস্টের নামটা থাকা ওদের জরুরি। সেটা যে আসল কি ঘটনা সেটা তারাই বলতে পারবে। এবং এই বিষয়টা নিয়ে আমরা জেলা নেত্রীর কাছে সমস্ত রিপোর্ট আমরা তৈরি করছি প্রতিটা বুথ থেকে। সেই রিপোর্টগুলো আমরা আগামী দিনে সেই নেত্রীর কাছে পাঠাচ্ছি, জেলা নেত্রীর কাছে। স্কুটনির কাজ গতকাল ওরা স্কুটনি এই বুথে করতে গিয়ে এই জিনিসটা ধরা পড়ে। এটা 19 নম্বর বুথ, ডাবগ্রাম 2 অঞ্চল। इसकी जानकारी मिलने पर मतदाता बिल्लाल मियां को आश्चर्य हुआ। उन्होंने बताया कि उनका मतदाता कार्ड शीला देवी के नाम पर कैसे हो सकता है। तो এটা সমস্যা হচ্ছে, এটা নিয়ে আমি আমাদের এলাকার যে পঞ্চায়েত দাদা আছে ওনাকে জানালাম। তো উনি বলল ঠিক আছে, এটা নিয়ে আমরা কথাবার্তা বলতেছি। এই যে এর জন্য আজকে আমার বাড়িতে আসছে। আমি তো 2000 সালে আসছি এখানে আসার আগে থেকে ভোট দিই। আগে ভোট দিতাম গাদংয়ে, এখন ধূপগুড়ি এলাকায়, এখন শিলিগুড়িতে। তো এটা এখন আমাদের এলাকার যে পঞ্চায়েত দাদা আছে, আমার এই সমস্যা নিয়ে বলছি ওনাকে। এখন ওনাকে সব বলা হয়েছে।